প্রতিমায় মৃত্যুলিঙ্গ রয়েছে বদ্রীনাথ বাবার শিবলিঙ্গের নিচে। হর হর মহাদেব। हर हर महादेव। तो আজকে এসছি, একবার দেখে নাও তোমরা। কালকে রাত্রির থেকে তোমাদের দেখিয়েছিলাম চলছে এরমভাবে বৈদ্যনাথ ধাম দেওঘর। একবার দেখো, শ্রাবণ মাসের আজকে প্রথম সোমবার। আমার আশপাশে যারা যাচ্ছে বলবাম বলবাম করতে করতে তারা প্রায় 100 কিলোমিটারের ওপর হেঁটে আসছে জল। একবার দেখো। जमा कर दें। एक टोटो में एक बाप भाई का 2 बैग छूट गया है। जिस टोटो वाले भैया के पास है वो भक्ति का भाव दिखाते हुए हिंदी तो বৈদ্যনাথ ধাম এর প্রচুর হিস্ট্রি আছে। আমি যেটুকুনি জেনেছি সেটা আমি গিয়ে তোমাদের সঙ্গে শেয়ার করছি, কারণ এখানে প্রচুর ক্রাউড, তোমরা ভালো করে শুনতে পারবে না। আর দেখতে পাচ্ছ এখনও আমাদের প্রায় 1.5 কিলোমিটার হাঁটতে হবে, হেঁটে লাইনে দাঁড়াতে হবে, প্রায় 4-5 ঘন্টা লাইনে দাঁড়াতে হবে। তার বেশি হবে তো কম হবে না। তো চলো পুরোটা দেখাচ্ছি, তোমরা থাকো। ভিডিও পুরোটা হেঁটে যাওয়ার আমি আর ভিডিও করলাম না, তো চলো দেখা হচ্ছে। একবার তোমরা ভিড়টা দেখো, হয়ে গেল প্রায় 1 কিলোমিটার মতন হেঁটে ফেলেছি। এবার ভিড়টা দেখো। सावन के रंग में रंग गया मन, शिव के ध्यान में बीता हर एक जन। मंदिर की घंटी रुद्र जाप की धुन, शिव के दर्शन से शुद्ध हो गया तन। बम बोले महा का हर पल, सावन में भोले का चढ़ गया जल। बेल पतरा तुला और गंगे जल, प्रेम से भरे सबके मन के ताल। त्रिशूल लेके खड़े हैं शिव शंकर, भक्तों के दुख हरने वाले भोलेनाथ। अमर जातों से बह रही है पवित्र गंगा, तेरे दर्शन में मिलता है सब रंगा। ना मैं मांगू सोना चांदी, ना मांगू मैं राजमहल, भक्तों के दुख हरने वाले भोलेनाथ। अमर जातों से बह रही है पवित्र गंगा, तेरे दर्शन में मिलता है सब रंगा। आशीर्वाद है बेटा, बस यही है जीवन का सफल। हर हर महादेव गूंजे।
सावन के महीने में सब कुछ है महान। तेरे नाम से जीवन में है प्रकाश, बोले तेरे चरणों में ही है मेरी आस। তো যাই হোক, এটা আমার 3 নম্বর জ্যোতির্লিঙ্গ দর্শন। এক্সপিরিয়েন্স গাইস। তো এটা হচ্ছে এখানকার শিবগঙ্গা, তোমরা একবার দেখে নাও। প্রচুর ভিড়, আমি হয়তো বেশি ভেতরে ঢুকে ভিডিওটা করতে পারলাম না। में चला था मैं, खाली था सब कुछ भी ना था। फिर महसूस हुआ एक साया सा, बोले तेरा साथ था। ना आवाज थी ना कोई रोशनी, पर मन में एक दीपक जला। तेरे नाम का था वो उजाला, जो अंधेरों से मुझे ले चला। शिव मेरे साथ है, हर पल हर सांस में, जीवन के सफर में तू ही तो विश्वास है। चट्टानों में बहते बादल, तेरी आँखों में आकाश है। তো এখন আমরা পুজোটা দিয়ে নিই, তারপরে আবার দেখাচ্ছি। सावन के रंग में रंग गया मन, शिव के ध्यान में बीता हर एक जन। मंदिर की घंटी रुद्र जाप की धुन, शिव के दर्शन से शुद्ध हो गया तन। बम बोले महा का हर पल, सावन में भोले का चढ़ गया जल। बेल पतरा तुला और गंद जल, प्रेम से भरे सबके मन के ताल। त्रिशूल लेके खड़े हैं शिव शंकर, भक्तों के दुख हरने वाले भोलेनाथ। अमर जातों से बह रही है पवित्र गंगा, तेरे दर्शन में मिलता है सब रंगा। ना मैं मांगू सोना चांदी, ना मांगू मैं राजमहल, भक्तों के दुख हरने वाले भोलेनाथ। अमर जातों से बह रही है पवित्र गंगा, तेरे दर्शन में मिलता है सब रंगा।
एक बार कह दे, आशीर्वाद है बेटा, बस यही है जीवन का सफल। हर हर महादेव गूंजे धरती आसमां, सावन के महीने में सब कुछ है महान। तेरे नाम से जीवन में है प्रकाश, बोले तेरे चरणों में ही है मेरी आस। कमंग बोले महा का हर पल, सावन में भोले का चढ़ गया जल। बेल पितरा का दूरा और गंग जल, प्रेम से भर सबके मन के ताल। তো পুজো পাঠ সব করলাম, এবার তোমরা দেখো ভিড়টা কেমন। শ্রাবণ মাসের প্রথম সোমবার, বাবার কাছে আমি এখন আছি বদ্রীনাথ ধামে। তো বলে দিই, এটা যেমন বদ্রীনাথ ধাম, পাশাপাশি কিন্তু এটা সতীপীঠ। তো এখানে পড়েছিল হচ্ছে সতী মায়ের হৃৎপিণ্ড, আর এই সতী মায়ের হৃৎপিণ্ড রয়েছে, বদ্রীনাথ বাবার শিবলিঙ্গের নিচে। তো এখানেই একমাত্র জ্যোতির্লিঙ্গ যেখানে হচ্ছে শিব পার্বতীর গাঠবন্ধন করানো হয়। তো সেটা তোমরা দেখলে যে এই মন্দির থেকে ওই মন্দির কিন্তু অনেক দড়ি এরকমভাবে দেওয়া আছে, ওইটাকেই গাঠবন্ধন। তো আমরা কালী মাতাকেও এখন পুজো দিলাম, পেছনে কালী মায়ের মন্দির। আর ধামের দর্শন সরাসরি করতে পারলাম না, সাইড দিয়ে জলটা ঢালতে পেরেছি। বাবা চাইলে, বাবা ডাকলে আবার কোনোদিন এসে সরাসরি দর্শন করে বাবার মাথায় জল ঢালতে পারবো। হর হর মহাদেব, হর হর মহাদেব। আমরা এখন পুজো দিয়ে বেরোচ্ছি। আর সত্যি কথা বলতে একটা ফিলিংস হচ্ছে, সেটা হচ্ছে বারাণসী মানে বেনারসের পুরো ফিলিংস আসছে। এই ধরনের গলি কিন্তু বেনারসে ছিল। আর এই দাদা হচ্ছে আমাদের পুজো দিয়ে দিল। আচ্ছা, आपका घर ये है, पुराना घर? আচ্ছা আচ্ছা আচ্ছা, হ্যাঁ ওরা পাশে পাশে। আচ্ছা, তো এখানকার অলিতে গলিতে কিন্তু মানে ইউপি বেনারসের ফিলিংস সামনেই দেখতে পারবে। আবার তবে হ্যাঁ, আমরা খুব ভালোভাবে পুজো দিই। ये रास्ता सीधा से गंगा जाएगा, वहाँ से हल्का राइट होते हुए फिर सीधा निकल जाएगा। ठीक है, आप लोग जहाँ खड़े हैं उसी के पास मेरा दवाई दुकान है। आप लोग को किसी चीज़ की जरूरत होगी तो बिल्कुल बिल्कुल, ठीक है। आइए, जय बजरंग। यहीं से सीधा निकल के हल्का सा फिर राइट होके फिर सीधा निकल जाएगा। ठीक है, आइए। हर हर महादेव। তো তোমাদের দেখিয়ে দিই, আমরা পুজো দিয়ে ফিরছিলাম, তো সেই টাইমে এইখানে দেখো পা ধোয়ার মানে জল দেওয়া আছে, তোমাদের দেখাচ্ছি ডিটেলসে। এখানে বাবার ভক্তদের জন্য এরা করেছে এটা এরকম, খুব সুন্দর রিল্যাক্স লাগছে, ঠান্ডা জল। দেখো লম্বা করে, কি সুন্দর লাগছে।